एव्रीवन गुड मॉर्निंग वेलकम बैक टू चैनल दिस इज कुमारी सो ई रोज मेलते कोडा नेनु ना मॉर्निंग व्लॉग नुंचि स्टार्ट चेस्तुन्नानु लाइक मॉर्निंग नुंचि व्लॉग अनेदि स्टार्ट चेस्तुन्नानु एंड इप्पुडैते नेनु प्रेजेंट टाइम वच्चेसि 9 अला अवुतुंदि ना ब्रेकफास्ट टाइम अन्नमाट इंका बातिंग अयिते अवलेदु ब्रेकफास्ट चेसिन तर्वात चेद्दामले अनि चेप्पेसि एंड प्रेजेंट वच्चेसि मम्मी अयिते ई रोज दोस प्रिपेर चेसारु मीकु चूपिस्तानु टिफिन एंटन्नदि कूडा एंड दाने तरवा प्लांस वीडियो शूट्स एवना उन्यांटेकान का अंतर शूटे एंड वीडियो अप्लोड संबंधी अभी नाइट सैटेको लाइक कंप्लीट एडिटिंग दाख रिटेड तमिल एडिटिंग का अभी अब सोजो टैग्स अभी इव इला वर्क इंकेमे प्रेजेंटे ना ब्रेकफास्ट दाने कमे चेलो लाइक బాదం ఎగ్స్ ఇవన్నీ ఉంటాయి కదా అవన్నీ కూడా అయిపోయాయి అన్నమాట అండ్ దాని తర్వాత అంతే అండ్ ఈ రోజు అయితే బ్లాగ్ నేను ఫుల్ డే బ్లాగ్ తీద్దామని అనుకుంటున్నాను చూద్దాం ఎంతవరకు దిగాలన్నది అండ్ బ్లాగ్ అయితే చూస్తుండండి దానికన్నా ముందు తప్పకుండా వీడియోని లైక్ చేయండి అండ్ కొత్తగా ఎవరైనా చూస్తే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న నోటిఫికేషన్ బెల్ అన్నది ఆన్ చేసుకోవడం అస్సలు మర్చిపోద్దు అండ్ లెట్స్ గెట్ ఇన్ టు ద బ్లాగ్ ఈసారి మన రియల్ వాయిసెస్ నుంచి एंड दोसलोकी इधे टोमेटो चटनी टोमेटो पल्लिया टोमेटो पल्ली चटनी रेडी चुस्कू रेसीपी शूट चाल रोज वेजे मरी ना धन बिर्यानी धन बिर्यानी दा तो आड़े कबाब अभी चूस्ट रेसीपी चूड ले जस्ट चल चल ना सो जस्ट इपड़े मोतम बातिंग अभी फिनी फ्रेश फ्रेश दाक मुझे चूसर कदा यूट्यूब की रिटेड कोई चर्क उदा लाइक टैग्स इवी सो अवी फिनी अन्ट इंका वर्क इंकेद अंदम फास्ट फास्ट बातिंग से अंड इपड़े नीन जस्ट नार्मल ऐ रेडी अतान सो रेडी अवानी रीसेंट स्टार्ट अंत आलरेडी टू इयर्स बैक क्रीम अच्छे वाड़ा माला इपड़ वनम अदे ममायर्थ बाय बाय ब्लेमिशेस क्रीम सो पैकेजिंग अच्छे विधा उ निज्ञा इतनी चूडा चाल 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 क्यूट उ पैकेजिंग अंत बॉटिल अने चाल क्यूट उ एंड दीन गुरी कंप्लीट रिव्यू अब आलरेडी वन इयर बैक अंत चाने स्टार्ट क्रोतला अब चाल बा रिजल्ट चाल मंद कामेंट ऐक्चुअली चपार निजा चला बर्कअट स्किन अने ब्राइटनि चाल मंदिर सो ना सड़न गर्तन प्रोडक्ट पर्टिकुलर प्रोडक्ट चला वर्क कदा माला मन वड़कूदन गर्तचि ప్రొడక్ట్ అయితే ఆర్డర్ పెట్టాను అన్నమాట సో ఇదే ప్రొడక్ట్ ఈ విధంగా ఉంటుంది బాటిల్ సైజ్ అయితే చాలా క్యూట్ గా ఉంటుంది లైక్ ఎలా అంటే మనం పాకెట్ ఫ్రెండ్లీ టైప్ అన్నమాట అండ్ ఇది వచ్చేసి జస్ట్ నేను ఇప్పుడు బాతింగ్ అయిపోయింది కాబట్టి ఇప్పుడు ఫేస్ కి అప్లై చేసుకుంటాను
जस्ट नार्मल क्रीम्स मैं एलाता लाइक मॉइस्चराइजर्स सो अलागे मॉर्निंग एंड नाइट यूज दीन वाल बेनिफिट्स एंटान फर्स्ट थिंग दींट इंग्रीडियंट्स फर्स्ट थिंग दींट मन की मलबेरी एक्सट्राक्ट एंड विटामिन सी उ सो एस्पेशली इधर की बाग यूज अनइवन स्किन टोन को मंदे स्किन अभी इक डार्क एंड इक वैट उंदी डार्क सो अला अनईवन ऐसी कदा सो वाले स्किन इधी यूज वाल मन स्किन अभी टोन ईवन ऐसा लाइक ब्राइट ऐसी अंड इध यूसेज चला चला सिंपल यूजु जस्ट कुछ चूपान अला यूज जस्ट कुछ मन हाँ तस्कोनी नार्मल डॉट्स केस अल्लाई चेसकोनी वदलेयडमे दानि मीद मीरु नार्मल पौडर कानी एमैना रासुकुना पर्वालेदु लेदन्ना कूडा पर्वालेदन्नमाट सो मार्निंग ओकसारी अंड मल्ला नैट ओकसारी अप्लाई चेसुकुंटे मंचि रिजल्ट उंटुंदि सो इला उंटुंदि लाइक पंपिंग सिस्टम सो चूस्तुन्नारु कदा सेम मनकि मॉइश्चरैजर ला उंटुंदि सो दीनि इप्पुडु निन्न फेस कि अप्लाई चेसुकुंटानु सो దీన్ని మనం జస్ట్ ఫేస్ మీద డాట్స్ కింద అప్లై చేసుకోవడమే అండ్ దీని వల్ల నేను మీకు ఆల్్రెడీ చెప్పాను కదా మన స్కిన్ అనేది ఈవెన్ గా అవుతుంది టోన్ అండ్ దాంతో పాటు లైక్ డార్క్ స్పాట్స్ హైపర్ పిగ్మెంటేషన్ సో ఇలాంటి వాటికి చాలా బాగా యూస్ అవుద్ది అండ్ ఇది మీరు ఎర్లీ మార్నింగ్ ఆఫ్టర్ క్లెన్సింగ్ కూడా యూస్ చేయొచ్చు ఆర్ ఎల్స్ ఆఫ్టర్ బాత్ ఈ విధంగా మనం మాయిశ్చరైజర్ లా కూడా యూస్ చేసుకోవచ్చు అన్నమాట సో ఈ విధంగా సింపుల్ గా నార్మల్ గా స్కిన్ లోకి చాలా తొందరగా బ్లెండ్ అయిపోతుంది కూడా అండ్ ఒకవేళ మీరు ట్రై చేయాలనుకుంటే మీరు 20% ఆఫ్ కూడా ఉంటుంది అది నా కూపన్ కోడ్ యూస్ చేసినట్లయితే స్క్రీన్ మీద మెన్షన్ చేస్తాను నా కూపన్ కోడ్ అండ్ ఇంకా దాంతో పాటు మీ అందరికీ తెలిసిందే మనకి మమ్మయ్య ప్రొడక్ట్స్ ఏ ప్రొడక్ట్ లో కూడా మనకి లైక్ పారాబెన్స్ గాని సిలికాన్స్ గాని ఏమీ ఉండో లైక్ కెమికల్ ఫ్రీ ప్రొడక్ట్స్ అన్నమాట అండ్ ఇది ఆఫ్టర్ అప్లికేషన్ ఫేస్ అయితే ఈ విధంగా ఉంటుంది అండ్ మనకి ఆయిల్ గా గాని ఏది ఉండదు చాలా గ్లోయీగా ఉంటుంది కన్ఫర్మ్ గా అయితే గ్లో అయితే వస్తుందన్నమాట సో ఇంకొక థింగ్ ఏంటంటే గుడ్నెస్ మమయత్ లో మనం పర్చేస్ చేసినప్పుడు ప్రొడక్ట్ తో మన ఆర్డర్ లింక్ తో ఏంటంటే ఒక ట్రీ అనేది ప్లాన్ చేస్తారు సో అది ఏం ప్లాన్ చేశారు ఏంటి అనేది కూడా మనకి మెయిల్ ద్వారా చెప్తారు అండ్ దాంతో పాటు మీకు ఇంకా బ్రీఫ్గా అర్థం అవ్వడానికి నేను స్క్రీన్ మీద కూడా మొత్తం క్లియర్గా మెన్షన్ చేస్తాను ఓకేనా అండ్ ప్రోడక్ట్ అయితే మీకు ఇందాక చూపించినట్టుగా ఇంత క్యూట్గా నీట్గా ఉంటుంది ఒకవేళ మీరు ఈ ప్రోడక్ట్స్ పర్చేస్ చేయాలనుకుంటే మీకు అమెజాన్ మమా ఎర్త్ అండ్ నైకా అండ్ దాంతోపాటు ఫ్లిప్కార్ట్లో కూడా అవైలబుల్గా ఉంటాయి అండ్ ఇంకా ఇంకొక గుడ్ థింగ్ ఏంటంటే మీరు ఈజీగా డిస్కౌంట్స్తో పర్చేస్ చేయాలనుకుంటే మమా ఎర్త్ యాప్ ద్వారా కూడా పర్చేస్ చేయొచ్చు అది డిస్క్రిప్షన్ బాక్స్లో లింక్ ఇస్తాను అండ్ దాంతోపాటు ఈరోజు మీకు మమా ఎర్త్ విటమిన్ సి ఫేస్ వాష్ కూడా చూపిస్తున్నాను ఇది ఆల్రెడీ నేను యూస్ చేశాను మీకు ఆల్రెడీ దీని గురించి కూడా చెప్పాను కదా ఇది ఏంటంటే మనకి స్కిన్ ఎల్యూమినేషన్ కోసం దీంట్లో మనకి విటమిన్ సి అండ్ టర్మరిక్ ఉండడం వల్ల మన ఫేస్ అనేది బ్రైట్నప్ అవుతుంది అండ్ దాంతోపాటు ఫేస్ మీద ఉన్న హైపర్ పిగ్మెంటేషన్ కానీ అండ్ దాంతోపాటు ఆయిల్నెస్ కానీ ఇవన్నీ కూడా మనకి చాలా ఈజీగా అయితే ఇది రిమూవ్ చేస్తుంది అన్నమాట డర్ట్ అండ్ ఎవ్రీథింగ్ మనకి ఫ్రెష్ లుక్ అయితే కన్ఫర్మ్గా ఉంటుంది మీ అందరికీ తెలిసిందే టర్మరిక్ మన ఫేస్కి ఎంత బెనిఫిట్స్ ఉంటాయి అన్నది అండ్ దాంతోపాటు మనకి విటమిన్ సి కూడా చాలా గ్లోయీగా ఉంటుంది సో మీరు ఒకవేళ ఫేస్ వాష్ ఏదైనా ట్రై చేయాలనుకుంటే మీరు ఇది తప్పకుండా ట్రై చేయొచ్చు దీని లింక్ కూడా మీకు డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను అండ్ ఇది కూడా చాలా ఈజీ జస్ట్ మనకి పంప్ టైప్ వస్తుంది కాబట్టి ఒక స్మాల్ అమౌంట్ ఆఫ్ లిక్విడ్ అయితే తీసుకొని మన ఫేస్కి అప్లై చేసుకోవడమే అండ్ ఎర్లీ మార్నింగ్స్ మీరు చేసుకోవచ్చు ఆల్మోస్ట్ నేనైతే ఫేస్ వాష్ అనేది డైలీ 2 to 3 times అయితే చేస్తాను కన్ఫర్మ్గా అయితే 2 times చేస్తాను మార్నింగ్ అండ్ ఈవినింగ్ అనమాట అండ్ ఇది ప్రోడక్ట్ మీకు ఒకవేళ నచ్చితే దీని లింక్ కూడా మీకు డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను అండ్ మమయర్ యాప్ ద్వారా కూడా మీరు పర్చేస్ చేస్తే ఇంకా బోల్డ్ అండ్ ఆఫర్స్ అయితే వస్తాయి హలో సో ఫైనల్లీ ఈ విధంగా అయితే రెడీ అయిపోయాను అనమాట జస్ట్ క్రీమ్ అప్లై చేసిన తర్వాత లైట్గా పౌడర్ అప్లై చేసి నార్మల్ బొట్టు పెట్టుకొని లిప్ బామ్ అప్లై చేసుకున్నాను అండ్ ఇది అండ్ ఇప్పుడైతే ఇంకా హెయిర్ అన్నది నార్మల్గా అల్లేసుకొని అండ్ దాని తర్వాత ఇంకేం వర్క్ ఉంది ఇంకా వీడియో అప్లోడ్ అయ్యే టైం అవుతుంది సో దానికి సంబంధించినవన్నీ కూడా ఒకసారి చూసుకుంటాను అంటే అన్నీ కరెక్ట్ ఉన్నాయి లేదా అని వల్ల అంటే ప్రీ చెక్ చేసుకుంటూ ఉండాలి ఒక్కోసారి రాంగ్ అవుతుంటాయి అన్నమాట అందుకోసం అండ్ మమ్మీ కూడా ఏం ప్రిపేర్ చేస్తున్నారు లంచ్ కన్నది చూద్దాం నార్మల్గా అయితే మార్నింగ్ నాన్ వెజ్ గట్ట ఏం చేయను అన్నారు మరి ఏం చేశారన్నది తెలియదు కానీ చూద్దాం ఓకేనా చూస్తున్నాను మీరు కూడా నేను ఈలోపు ఫస్ట్గా జడ వేసేసుకొని మళ్ళీ మీ అందరితో మాట్లాడతాను అండ్ ఇందాక మీకు చూపించాను కదా ప్రోడక్ట్ ఒకవేళ మీరు పర్చేస్ చేయాలనుకుంటే ఈ దీనికి సంబంధించిన లింక్ అంతా కూడా డిస్క్రిప్షన్లో ఇస్తాను దాంతోపాటు నేను నా కూపన్ కోడ్ అన్నది ఇస్తాను మీకు దాని ద్వారా పర్చేస్ చేసుకుంటే మీకు ఆఫ్ కూడా వస్తుంది సో ట్రై చేయాలనుకుంటే తప్పకుండా ట్రై చేయండి ఓకేనా సో మళ్ళీ మీ అందరితో కలిసి మాట్లాడతాను సో మమ్మీ ఈరోజు ఏం చేస్తున్నారో చూద్దాం నాకైతే
ఇవి ఎండు చేపల వాసన వస్తుంది నాకు అర్థమైంది ఎండు చేపల కర్రీ నాన్ వెజ్ వండి అన్నారు అయినా ఉండరు అండ్ దాంతోపాటు పక్కన వచ్చి మిల్క్ బాయిల్ చేసుకుంటున్నారు ఎందుకంటే మాకు 11:30 12 ఆ టైంకి వస్తాయన్నమాట ప్యాకెట్ అండ్ నెక్స్ట్ ఇది వచ్చి ఓకే రసం పెట్టారు సో ఈరోజైతే మా లంచ్ స్పెషల్ ఇది అంతే సో చూసారు కదా మా లంచ్లోకి అయితే మమ్మీ అవి చేశారు అండ్ ఇప్పుడు వచ్చి నా వర్క్ ఏంటంటే ఇప్పుడు మా ఎదురింటి అక్క ఒక 0 to 3 months పాపకి ఫ్రాక్స్ ఇలాంటివి ఆన్లైన్లో చూసి పెట్టమన్నారు అనమాట సో ఇప్పుడైతే అవి సర్చింగ్ చేస్తాను ఆన్లైన్ షాపింగ్ లాగా అండ్ ఇంకా లంచ్ ఇంకా కర్రీ అవుతుంది కాబట్టి టైం పడుతుంది ఇంకా టైం కూడా ఎంత ఆన్లైన్ అవ్వలేదు లంచ్ టైం అయితే అవ్వలేదులే ఇంకా టైం ఉంది అండ్ ఈలోపు నేను ఆన్లైన్కి సంబంధించిన అంతా కూడా సెట్ చేస్తాను అండ్ ఇంకొక విషయం ఏంటంటే ఈరోజు వీడియో ఏంటంటే అంటే నేను ఈరోజు అప్లోడ్ చేస్తుంది ఆల్రెడీ అప్లోడ్ అయిపోద్ది మీకు ఈ బ్లాగ్ వచ్చేసరికి ఏంటంటే పీసీఓడి డైట్ గురించి చాలామంది అడిగారు నేను ఫుల్గా డీటెయిల్డ్గా నాకు కంప్లీట్ డైట్ అనేది షేర్ చేశాను తప్పకుండా చూడండి ఆ వీడియో ఎడిట్ చేయడానికి నాకు లిటరల్లీ 3 hours పట్టింది ఎందుకు అన్నది కూడా మీకు ఆ వీడియో చూస్తేనే అర్థమవుద్ది సో చూడండి తప్పకుండా ఓకేనా చాలామందికి యూస్ఫుల్ అవుతుంది నాట్ ఓన్లీ పీసీఓడి డైట్ అన్నాయి కాదు అది మీ డైట్ చేయలేదు సో మీ అందరితో మాట్లాడుతుండగానే నాకైతే ఫోన్ కాల్ వచ్చింది ఇంకా దాని తర్వాత నేను వీడియో మాట్లాడడం ఆపేశాను అండ్ లంచ్ కూడా చేసేసాను లంచ్లోకి ఏం ప్రిపేర్ చేశారు అన్నది కూడా మీకు ఆల్రెడీ చెప్పించేసాను కదా అండ్ దాని తర్వాత ఈరోజు అయితే ఈవినింగ్ చాలా రోజుల తర్వాత పానీపూరి అన్నది ఇంట్లోనే చేసుకుని తిన్నామన్నమాట చాలా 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 మంత్స్ అనమాట బయట కూడా ఫుడ్ మానేసాం కదా సో ఈ పూరీస్ అయితే మనకి ప్యాకెట్స్ అవైలబుల్గా ఉంటాయి సో వాటితోనే పూరీస్ చేసేసుకున్నాము అండ్ దాంతోపాటు దానికి సంబంధించిన ఏదైతే ఉంటుంది కదా రసం పానీ సో అది కూడా ఇంట్లో ప్రిపేర్ చేసుకున్నాము సో దీంట్లో పౌడర్స్ ఏం కాదు ఇది ఓన్గానే ప్రిపేర్ చేసాము ఇది వచ్చేసి చాట్ అనమాట బటానీ అండ్ దాంతోపాటు ఆలు ఇవన్నీ కూడా వేసుకొని చేసుకున్నాము ఆనియన్స్ ఇదనమాట నేనైతే రెసిపీ అయితే ఏం షేర్ చేయలేదు సో ఈ విధంగా నా ఈవినింగ్ స్నాక్తోనే వ్లాగ్ ఎండ్ చేశాను ఫుల్ డే వ్లాగ్ తీయాలనుకుంటాను కానీ మన వల్ల అవ్వదు ఈ మధ్య చాలా కష్టమవుతుంది బట్ మీకోసం ఎప్పటికన్నా చేస్తాను అండ్ ఈరోజు వ్లాగ్ అయితే ఇదే ఫ్రెండ్స్